ดีค่ะ ยินดีต้อนรับสู่ช่องลุงเสือป้าสาแชนแนลนะคะ ใครมา ใครมา ใครให้มา ฮะ มาหยัง ปาด ผู้ใดให้มาวะ ฮะ บ่ ปาด เออ อยู่ข้างใน ข้างนอกก็มี บ่อยากเข้าใน แล้วแต่ ฮะ ข้างนอกน่ากลัวบ่ ปาด น่ากลัวลุงเสือบ่ ใช่แล้วลุงเสือ ลุงเสือลี่ ใช่เลยอ่ะ เอ๊ะ ลุงเสือลี่บ่ บ่ต้องบอกนิ้ว เห็นแล้วล่ะดิ สวัสดีค่ะ ยินดีต้อนรับสู่ช่องพระนุนะคะ โอ้ ย่าอาชิกับปุ๊มานะคะ เดี๋ยวไปดู เพิ่นมาหยังกัน เออ ย่า เดี๋ยวเจ้าสิลืมเด้อหั่นน่ะ เออ เคย บ่ แต่ข้อยนะมาเอาของฝาก บ่ ปาด คือดีแท้ ผู้นั้นละมาตีข้าวซอยว่าซั่น พู้น ลาวละเฮ็ดเป็นแท้ แพงส่ำนั้นบ่ เออ อันนี้มันได้ก้มเด้ เอาถือดู ไปแวะตีข้าวให้ลุงเสือหน่อยนะ ถือดู มัดผมก่อน แม่นหยังกระเซิงกระเซิง โอ้ย กระเซาะกระเซิงตัว ผู้ใดให้ ผู้เห็นอยู่บ่ เห็นบ่ ผู้ใดให้ ข้อยเบิ่ง ข้อยนั่งถ่าเด็กน้อย ข้อยว่า ผู้ใดให้ ลูกชายนะ ลูกชายกะทั้งบายบาย ทั้งตะเบะพร้อม ไปเห็นเขาก็น้ำตาออกเด้อย่าเอ้ย คือว่าอันนั้นตัวใหญ่กว่าเก่าเนาะ เออ มันอ้วน น้ำหนักมันขึ้น 3-4 โลพุ้น เออ ใหญ่กว่าเก่าแล้วลูกชายเจ้าน่ะ ไป 10 กว่ามื้อหนึ่ง เออ เป็นระเบียบเรียบร้อยพร้อม เป็นระเบียบเนาะ เดี๋ยวนี้เนาะ จักว่ามันสวัสดีก่อนแม่ หน่วย ถ่ายตัว อัน บ่ได้เห็นพ่อเพิ่นนั่งปอกบักหุ่งทางไฮ่บ่ พูดนะ บ่ได้ไห้บ่ เออ บ่ได้ไห้ น้ำตาออกซื่อๆ โอ้ย เพลงแม่เนาะ เพลงแม่หั่นแหล้ว เพลงแม่บ่ เออ บ้านนี้ ลูกกะยกมือใส่เด้ซะ ว่าข้อยนั้นน้ำตาออกตั้งแต่เห็นนั่นเดินเข้าแถว อันถือพวงมาลัยออกมาแล้ว เจ้าน่ะ เออ เออ เอาสัมภาษณ์ก่อน มาแล้วมืดมาแล้ววะ บ่ อ่ะ เป็นจังใดวะ ไห้ตอนใดวะ ฮะ ไห้ตอนใด โอ้ย ไห้ตั้งแต่พู้นแล้ว อันเขาให้ออกมาหาแม่พู้นแล้ว เออ ตอนสิออกมาเขาก็ให้ย่าง ให้ถือพวงมาลัยมาบ่ เออ ให้พวงมาลัยคนละพวงมา เออ รอบแรก 10 คนออกมาก่อน คืออันผู้ถือพวงมาลัยก็ตาแดงแล้วล่ะ อันแม่ก็ไห้ท่าแล้ว มาแต่อัน อันนั้นจบกันแล้วนะ มากอดแม่ก็ไห้แล้วบัดนี้ เออ เช็ดน้ำตาใส่กันแล้วแม่ก็ นั่น เพิ่นนั่งอยู่ฮ่มไม้เพิ่นก็เช็ดน้ำตาท่า ละลาละ เพิ่นบ่ไห้นั่น เออ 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 ลูกไปกอดบัดนี้แฮงไห้บาดนี้ เออ เพิ่นน่ะบ่ ดำมือเลยบ่ลูก โอ้ย บักเสือมืดก็บ่แม่นไห้นำบ่ เห็นเช็ดตาอยู่ บ่ โอ้ เห็นหน้าบ่าวเพิ่น ข้อยถามว่า มืดทำไมนะไห้นำเขา ไห้ เขาก็ไห้แต่พ่อลูกเขานั่นแหละเนาะ เพิ่นว่า ก็ไปร้อยเบิ่งในคลิปก็เห็นแอบเช็ดน้ำตาอยู่เด้ บ่ เออ มาฮู้จักเฮ็ดเวียกปานหยังบาดนี้ ลุกมาแต่เช้าบ่เฮ็ดเวียกนั่น เออ ลองเบิ่งซะแล้ว เออ เฮ็ดจังใด เออ ดวงดีจ้ะ เออ ดวงดีอยู่ อันเฮ็ดอะไร อันไปฮอดยามใดจักโมง เป็นจังใดจังได้นึ่งข้าวกลางถนนกลางทาง เพิ่นว่านึ่งข้าวรอเยี่ยมทหารใหม่ เพิ่นเหลือเพิ่นว่าหัวข้อเพิ่นน่ะ จนว่าเต็มขวดอันเนี้ย บ่ เออ เอาไปหลายขนาด เอาเพิ่นเลยไปเนี่ย เอาทั้งเตา เอาทั้ง เอาไปเบิด เอาเครื่องครัวไปเลย บ่มีเตาแก๊สนี่ ที่จริงน่ะข้างในเอาเข้าไปเฮ็ดข้างในได้ บ่ ได้นึ่งอยู่ริมทาง บ้านเฮาสิไปดังควันขโมงอยู่ในก็อยากอายหมู่แล้วเนาะ เออ เตาแก๊สใครล่ะบ่ อันนึ่งอยู่ฮะ นึ่งอยู่ริมทางเลย เออ แล้วก็เอาเฮาไปสู่เขากิน แล้วได้บัดนี้ เพิ่นเลยไปสู่กินน่ะได้ โอ้ จักอีหยังล่ะ เลาะหาแนวกินเป็น 10 กิโลพุ้น ตำบักหุ่ง ตำบักหุ่งเอาไปเอง บ่ ก็ได้ปิ้งไก่ ปิ้งหมู ปิ้งอีหยังนั่นแหละ เออ ข้าวปุ้นแหน่หยังแหน่ เขาก็ กินนำเดียว หลายคนเนาะ เลาะกินผู้นั้น เลาะกินผู้นี้ ย่าก็ไปเยี่ยม เออ หลายนะ พ่อแม่ไทยหมู่ไทยน่ะก็ไปเยี่ยมหลายนะบ่ เออ หลาย เขาเพิ่งเปิดมื้ออาทิตย์แรกบัดนี้ แม่น แต่ว่าก็ใครที่ยังบ่ทันได้ไปเยี่ยมก็ไปได้ เขาให้ไปเยี่ยมทุกอาทิตย์กัน ไปทุกอาทิตย์ก็ได้ เออ แต่ฝึกก็ 3 เดือนแล้ววะ บ่ฮอด บ่ฮอด วันที่ 30 ธันวานี่ก็ได้มาเยี่ยมบ้านแล้ว โอ้ ปีใหม่นี่ก็ได้มาแล้ว ได้มาแล้ว เป็นระเบียบเรียบร้อยคักบาดนี้ เออ ดีกว่ามีเข้าไป คนเก่าแล้วบาดนี้ เหรอ โอ้ย พลทหารบิ๊กเปลี่ยนไป เออ นั่น ได้ลูกผู้ใหม่ เจ้าแล้วเนาะ ขึ้นรถคอกแคกคอกแคกอยู่ มานี่อวยไปลูกเพิ่นก็ทั้งบายบายแล้วก็ตะเบะปั๊บรถ เออ แล้วแม่วะ ตาแดงอีกแล้วอะ เออ โอ้ยเนาะ ฮอดแม่แล้ว บ่มี ดีใจกับลุงเสือป้าสาเนาะ อ่ะ เพราะว่าก็ได้ลูกคนใหม่มาบัดนี้ เป็นพลทหาร บัดนี้ก็มีข่าวดีอีกข่าวหนึ่งบัดนี้ อันว่าทางผู้เพิ่นบวชก็ ว่าจังใด อันทักมาบอกแม่ อันไปสอบไอ้นักธรรมตรีก็ผ่านแล้ว โอ้ ธรรมตรีนั่น เออ ธรรมตรีอีก ข่าว ได้ข่าวดีสองชั้น ข่าวดี ทั้งอ้ายทั้งน้อง จบแล้ว เออ บัดนี้ก็สิต่อ ต่ออีกบ่ ธรรมโทตัวบาดนี้ โอ้ ธรรมโทล่ะเนาะบาดนี้ โอ้ ดีแล้ว อนุโมทนาสาธุนำ โมทนาสาธุยังว่า จบแล้ว เออ ธรรมตรีน่ะ นี่ก็ธรรมโทเนาะ ก็ไปเรื่อยๆ แม่เบิ่งว่าจบแล้ว เออ สอบได้แล้ว ดีใจนำ แม่น ก็สู้อยู่สองเฒ่าสิแหละ เออ สอง สู้ไปสองเฒ่า เฮ็ดจังใด อันข้าวเฮ็ดได้เท่านี้บ่ตีหา หรือว่าอะไร ยังมีอีกบ่ ซ้ำได้หลานน้อย เดี๋ยวก็จบทหารมาก็ได้หลานน้อยดอก จักยามใดสิได้บัดนี้ อันผู้เฒ่าทานี่แหละ เดี๋ยวหลานน้อยก็ได้ดอก เออ เป็นจบทหารก็ได้แล้ว เพราะว่าเปลี่ยนใหม่เด้ เป็นทหารเด้ เปลี่ยนใหม่เด้ เป็นระเบียบคักอีหลีเด้ เออ เขาเอาคนไปฝึกคักอีหลีเนาะ เออ ระเบียบคักขนาด บัดนี้โทรศัพท์ติดต่อนี่ได้แนวใดหรือจังใดได้ ก็เขาให้วันอังคารแล้วก็พฤหัสเสาร์ เออ เขาเอาคืนเฮือนนั่น 2 ทุ่มครึ่งพุ้น ให้โทรประมาณ 15 นาที เออ แล้วก็คือย่า แค่นั้นแหละ ว่าได้ส่ำนั้น เออ เออ หมดเวลาก็เก็บ อ๋อ เก็บเข้ากล่องไว้ น้ำหนักเพิ่นเฮือนละสักกิโลอะ มันว่าขึ้น 3-4 กิโล โอ้ ข้อยก็ว่าอยู่ มันใหญ่ เพราะว่ามันใหญ่ขึ้น ข้อยก็ยังว่าอยู่ ข้อยว่าใหญ่กว่าเก่า ข้อยว่า ใส่เสื้อ เบิ่งในกล่อง เต็มดีนะ โอ้ย เพิ่นว่าอันนี้ชุดอันฝึกเด้นี่แม่ เพิ่นว่า ถ้าเบิ่งชุดไปเยี่ยมบ้านแฮ่งสิอันเท่กว่านี้ เออ เพิ่นอวด ว่า เออ เออ โอ้ ถ้าเบิ่งชุดเพิ่นมาเยี่ยมบ้านเด้อเพิ่นว่า เออ อ่ะ ถ้าเบิ่งชุดเพิ่นมาเยี่ยมบ้านเนาะ สวัสดีครับ ครับ ครับ ละติ เออ เออ ดีขนาด ยกมือใส่หั้นแหล้วทหารเนาะ ดีคักขนาดเนาะ บ่ได้สวัสดีคือเฮาแล้ว ยกมือบึ๊บเลยล่ะติ อันถามหาแต่พ่อหั้นแหละ เออ อันกอดแม่ก็ไห้อยู่น้ำตา ยำยางก็ถามหาอีพ่อเด้ว่าซั่น เออ พ่อก็นั่งนิ่งไห้อยู่กกมะขามพุ้นแหละ เออ บ่ได้ไห้ บ่ได้ไห้ มันออกน้ำตา มันออกบ่ น้ำไหลเข้าทางตา ปาดบ่ฮุ่งเห็นแต่ตาแดงจึงคืน ปาดบ่ฮุ่งสุกบ่ ปาดบ่ฮุ่งสิตำนี่แหละพ่อ โอ้ บ่ฮุ่งสิตำ เออ ลูกคนมากอดไอ้คนก็แห้งไห้ตัว เออ บ่ได้ไห้ตีน้ำตาออก อ่ะ ปุ๊ไปลองดู บ่ บ่ สักมัด บ่เป็น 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 มันบ่ได้กิน เป็นโพด สักมัดหนึ่ง บ่ได้เป็น เอาไปได้แม่ ข้อยมาเอาของฝากเลยนี่ ได้สักมัดนี่นะ ได้สักมัดนี่นะ อ้าว ลอง ข้อยเฮ็ดบ่เป็น นี่ เลย ย่าอาชีเราติดใจเด้อ เราเคยเนาะ สมัยตะกี้เฮ้ย โอ้โห ย่าอาชิแล้วฟาด บ่ เข้า 15 นี่แหละย่า เกี่ยวไว้บ่ได้อันนั้นจักเทื่อ ว่าสิแล้วก็บ่แล้ว อัน ค่างานศพติดต่ออยู่นี่ก็คาอยู่นี่แหละ ลุบย่า ปีนี้บ่มีไผได้เข้าดอก เด้ ละ มีแต่ข้าวลีบหั่นละย่า พอเลยล่ะ โอ้ ย่าอาชิเราชำนาญเด้อ ข้อยยังคีบผิดคีบถูกเด้อย่าเอ้ย ไม้นะ เออ เจ้าผัดเป็นโลด ดาวี่อ้อ ถ้าเดี๋ยวลูกมาตีข้าว เออ แต่เก้า แม่น ดาวี่อ้อแล้วเนาะ ตัวรองมาทางนี้เนาะ เออ ตีข้าว